กราบสวัสดีครับพ่อแม่พี่น้องเอฟซีช่องฟาร์มเมืองวันชัยนะครับ มื้อนี้เสาร์วันที่ 7 มิถุนายน 2568 พ้อกันที่ตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นนะครับ เสาร์นี้ก็มีงัวมีควายเข้ามาคือเก่านะครับ รถก็จอดเรียงเสียหลายครับ ตลาดตื้นเล็กน้อยนึงนะครับ ทางเข้ายากนะครับ เพื่อบ่เป็นการเสียเวลา พาพ่อแม่พี่น้องไปเบิ่งราคาควายลองเบิ่ง เวียดนามเพิ่นเข้ามาซื้อนะครับ ตลาดนี้ เวียดนามเพิ่นเข้ามาซื้อคือกัน มาซื้อมาขายกันนะ พ่อแม่พี่น้องเฮากันนะครับ เพื่อบ่เป็นการเสียเวลา เบิ่งถามราคาควายเพิ่นลองเบิ่ง แม่ลูกนี่จักบาทพ่อนี่ ขายไป แม่ลูกลูกแม่ครับ ได้หยังมา โอ้ย แม่ลูกลูกแม่ มีสีแต้มอยู่ต้น แม่ลูกลูกแม่ ลูกสอง ลูกตัวที่สองติดเนี่ย แม่ลูกจักบาทพ่อนี่ 20,000 บ่ครับ 20,000 แม่ลูกลูกแม่ลาวฮ้อง 20,000 นะครับ เป็นต่อรองราคาอยู่ 20,000 ขายจังใดมันหลุดมันอันนั้นเพิ่นบ่เอา พ่อแม่พี่น้องยังโทรมา ตัวผู้นี่เด้ครับนี่ ตัวผู้ลูกผู้ใดกว่าครับนี่ ลูกปังครับ ครับ พี่ชายตัวนี้ติ ลูกชายปังแปดริ้วครับ ลูกชายปังแปดริ้ว เดี๋ยวเบิ่งก่อนนะ ค่ามันหลุดมันหลอดไป เพิ่นบ่เอา พุ้น โทษนะครับ หน้าเขาใหญ่ เขาต้นโพดี แข้งขาใหญ่ ลูกปังแปดริ้วนะ อันนี้เปิดจักบาทครับพ่อนี่ 20,000 ว่าติครับ ตัวนี้ก็ 20,000 บ่แม่ลูก แม่ลูกก็ 20,000 ตัวผู้นี่ก็ 20,000 เอาฝากเบอร์โทรไว้นะครับ นะ 087 637 0319 เอาผู้ใดสนใจก็โทรสอบถามเบิ่งนะ ลูกปังแปดริ้วขนาดเพิ่นว่า เพิ่นกำลังฮ้อง 20,000 ขายไหมเอาไป ใส่แม่ลูกผู้หรือลูกแม่ครับนี่ สามตัว ลูกแม่หมดติ แม่ลูกน้อย ตัวน้อยกับแม่ตัวผู้นะครับ แม่ 135 บวกอยู่ดอกเนาะ แม่ 135 บวกอยู่ ลูกตัวผู้ครับ นมเพิ่นไข่อ่างลางเลย แม่ลูกจักบาทครับนี่ 40,000 กว่า สามตัวเนี่ย แม่ลูกเถิกกับแม่สาว 40,000 เท่าไหร่นี่ สามตัว 42 อันนี้ตัวแม่นะครับ 42,000 บาท 42,000 บาท แม่ลูกนี่ ลูกผู้ ลูกตัวใหญ่เนี่ยเป็นลูกตัวแม่นะครับ 42,000 บาท ฮ้องไว้ซื้อนะครับ 42,000 บาท ฮ้องไว้ ฮ้องไว้ ฝากไว้ซื้อนะครับ สามตัวนี่นะครับ สามตัวแม่ลูกนี่เด้อครับ 42,000 บาท ตัวนี้ลูกสาว ตัวนี้แม่สาวน้อย อันนี้ตัวผู้น้อย แม่สูง 135 บวกอยู่ ควายลูกตัวที่สองเนาะ ตัวที่สามเข้าท้อง แม่ลูกกันแม่นบ่ครับ แม่น 42,000 บาท ต่อได้เหมิดปี เอามา ฝากเบอร์โทรแหน่หั่น ค่าโทรหา ฮะ หันหน้ามา แอด เอาเบอร์โทรให้เราเนี่ย 080 080 184 184 2362 2362 นอนอยู่กับลูกรับโทรศัพท์ พุ้น นอนอยู่กับลูกรับโทรศัพท์ เพราะว่าอยากขายแฮง เอ้ย อยากขายแฮงบ่ช่วง อะไรเนี่ย เอา จั่งโทรสอบถามเพิ่นเบิ่งเด้อครับเด้อ สามตัวนี่ 42,000 บาท ตัวแม่ ตัวใหญ่เป็นตัวแม่ ลูกติดตัวน้อยเป็นตัวผู้นะครับ สนใจยังโทรหาเพิ่นลองเบิ่งเด้อครับ โทรหาเพิ่นลองเบิ่ง 42,000 บาท สามตัว 42,000 บาทนะครับเด้อ เดียวพอ แม่ลูกก็ได้ นี่ที่แม่เพิ่น แม่น อันนี้แม่สาวนะครับ ครับ โอ้ย ผู้ใดน้องอ้อม อ้อมน้องกล้วยน้องน่ะ จั่งว่าเป็นตาเสีย แม่สาวน้อยครับ แม่สาวน้อย นี่แหละครับ แม่เพิ่น เนี่ย แม่เพิ่น แม่เพิ่นท้องไหมครับนี่ ยังครับ ท้องอยู่แต่บ่มีลูก โอ้ ครับ เว้าถืกเนาะ แม่สาวน้อยครับ แม่สาวน้อยจักบาทพ่อนี่ แม่สาวน้อย 12,000 แม่สาวน้อย 12,000 12,000 นะครับ 12,000 แม่สาวน้อย 12,000 บาทนะครับ 12,000 บาท ตัวแม่เพิ่นนี่เด้อครับ อันนี้ แม่นี่ยังได้ 15,000 ท้องไปครับนี่ มีลูกไปในท้อง บ่ทันได้มีหรอกครับ เท่าไหร่ก็ครับนี่ 15,000 ครับ 15,000 15,000 บาทนะครับ ตัวแม่เพิ่นนี่ครับ อันนั้นตัวลูกเพิ่น 12 อันนี้ตัวแม่เพิ่น 15 นะครับ เอาแม่ลูกก็ได้ หรือว่าตัวเดียวก็ได้นะครับ แยกแม่แยกลูก หรือว่าสิเหมาไปทั้งสอง หรือว่าสิเอาตัวเดียวก็ได้เด้อครับเด้อ จั่งโทรสอบถามเพิ่นเบิ่ง เอาฝากเบอร์โทรหนะครับ โอ้ 090 ครับ 090 650 650 6225 ครับ 6225 เอาผู้ใดสนใจก็โทรสอบถาม ครับ เด้อครับเด้อ ตัวน้อยแม่สาวน้อย 12 ตัวใหญ่นี่ 15 นะครับ จั่งโทรสอบถามเพิ่นเบิ่งนะครับ รายละเอียดนะครับ ควายก็มีพ่อเขามาร้อยกลางๆ ใส่ได้ตัวใดมาแน่นอนนี่ แม่นเหมิดติ อันนี้เด้อ ตัวนี้ของเจ้าบ่นี่ บ่ เหลือแต่แม่สาวน้อยติ แม่สาวน้อย ป๊าด หางเพิ่นแหม ขายแล้วติแม่สาวน้อยนี่ โอ้ ขายหมดแล้วตัวนี่ โอ้ ขายดีคักเนาะ ขายหมดแล้ว ถืกขายดี โอ้ มาเบิ่งร้อยน้อยๆ ดูครับ แม่ลูกจักบาทเนาะครับนี่ ใส่ตัวใดเนี่ย นี่แหละ เลี้ยงกระดานนี่แหละเนี่ย อันนี้แม่ลูกลูกเถิกติครับนี่ แม่ลูกเถิก จักบาทครับแม่ลูกลูกเถิกนี่ ฮ้องไว้หลายเลย 15,000 เนี่ย 15 แม่ลูกเถิกนี่ 15 อันนี้ก็แม่ลูกคือกันติ แม่ลูกกัน แม่ลูก นี่ติครับลูกเพิ่น แม่นละ นี่ครับลูกเพิ่น นั่นกับลูกนั่น แม่ลูกลูกเถิก อันนี้ก็ 15 คือกันนั่นบ่ ราคาเดียวกัน 15,000 คือกัน อันนี้แม่ลูกคือกัน อันนี้ก็แม่ลูกคือกัน แม่ลูก แม่ลูกเถิกหมดติครับ อันนี้ลูกแม่ แม่ลูกลูกแม่ครับ แม่ลูกลูกแม่ แต่ว่าตาแม่เพิ่นทางซ้ายสีใสๆ เล็กน้อยหนึ่ง หกตัวแม่ลูก 45,000 45,000 บาทเนาะ ต่อรองได้เห็นบ่ครับ ต่อรองได้เนาะ โคมสามตัวน่ะ รวมกันเป็นหกตัว ลูกเถิกสองตัว ลูกแม่ตัวหนึ่งนะครับ 45,000 บาท ต่อรองได้ เอาฝากเบอร์โทรนะครับ 087 087 021 021 0384 0384 เอาผู้ใดสนใจยังโทรสอบถามเบิ่งนะครับ เอาโชคๆ กันหมานเด้อครับเด้อ คนโชคหมาน หมานแล้วมื้อนี้ หมานแล้ว ใช่ล่ะ เอาไปเบิ่ง เจ้าได้ซื้อไฟเขาซาเพิ่นเลย ควายแม่ลูก เสียอ้วน เสียอ้วน มาแม่ลูกเจ้าเนี่ยนี่ ป๊าด แม่คือสูงสูงดี แม่สูงตรงตรงดีดี ได้ไป แม่ลูกลูกแม่ แม่เพิ่นสูงบ่ 140 พุ่นตินี่ ฮะ 140 บวกลบเนาะ ควายลูกสองติดแม่เนาะ ลูกสองติดแม่ แม่ลูกลูกตัวแม่ แม่บวก 140 บวกลบนั่น แม่ลูกจักบาทครับนี่ 27,000 ครับ แม่ลูกนี่ 27,000 บาท โอ้ แม่เพิ่นสูงดี คิงดีนะครับ แต่ติดผอมจักหน่อย บ่เป็นหยัง เฮาไปใส่หญ้า วันนอนนำใส่ออก 27,000 เนาะ ใส่ตัวใดอีกก่อน ซุมนั้นก็แม่น อันนี้แม่ลูกลูกแม่คือกันติ แม่ลูกลูกผู้ แม่ลูกลูกแม่ติ แม่นครับ แม่ลูกลูกแม่ แม่ลูกลูกแม่ครับนี่ แม่ 130 บวกลบนี่นะครับ ลูกสอง แม่ลูกจักบาทครับนี่ 14,000 โอ้ย แม่ลูกลูกแม่ 14,000 บาท ตัวกำพร้าน้อยเด้อ เถิกคือแม่ กำพร้า 4,500 ตัวผู้ ตัวผู้ กำพร้าน้อยนี่ 4,500 ตัวผู้ ตัวผู้ขนาดเราว่า แม่นี่ 27,000 แม่นั่นเท่าไหร่ก็ 14,000 แม่ลูกลูกแม่ กำพร้าน้อยนี่ตัวผู้ 4,500 เอาฝากเบอร์โทรไว้นะครับ 064 064 747 747 6943 6943 เอาผู้ใดสนใจโทรสอบถามเบิ่ง โชคๆ กันมานะครับเด้อ ครับ แม่ลูก แม่ลูกลูกแม่พะเนี่ย แม่ลูกลูกผู้ แม่ลูกลูกผู้ เอาคือบ่ให้ไปนำแม่มัน อันแม่นมักเบาอะไรกันเบา แยกทางกันบ่ แยกทาง เออ แยกทางเนาะ ลูกมันนั่น ลูกมันนั่นขายเพิ่น 2,200 เนี่ย เอ้ย ชื่อบอกตัวเนี่ย เหลือแม่มันจักบาทครับบัด เดี๋ยวแม่มันผมจะเอา 9,700 ครับ แม่มัน 9,700 แม่ 9,700 พะนะครับ ครับ เดี๋ยวพ่อ ครับ แล้วแม่ 9,700 พะนะครับ 9,700 บาท แม่เพิ่น ลูกเพิ่นขายแล้ว ลูกเพิ่นขายแล้ว เหลือแม่ 9,700 ทับแล้ว แม่เพิ่น 9,700 บาทนะครับ บ่มีหมื่นนะครับ แม่เพิ่น เอาฝากเบอร์โทรไว้แน่ แม่เพิ่นนี่ 06 06 11 11 3242 3242 61 61 ครับ ครับ โทรมาครับ 9,700 พะนะครับ บ่มีหมื่นนะครับ ครับ ครับ ลดได้อีก ลดได้อีก 9,500 ลดได้อีก พะนะ เอาแม่ยี่ร้อยนี่ ท้องแล้ว 9,500 พุ้นล่ะ เอาว่า 9,500 พะนะ หายแม่ ไอ้แม่ แม่นี่จักบาทเนาะครับนี่ แม่ จักบาทครับนี่ 26,000 สูงเท่าไหร่เนาะครับนี่ 26,000 พะนะครับ บ่รู้ว่าสูงเท่าไหร่ 26,000 เพิ่นฮ้องไว้ซื่อ 26,000 ฮ้องไว้ซื่อนะครับ สูง 135 บวกอยู่นะครับ ท้องไปครับนี่ ติดท้องไป บ่รู้ เฮียร้อย เพิ่นว่าทับแล้ว ราคาเท่าไหร่วะครับนี่ 26,000 บาท เอาฝากเบอร์โทรไว้แน่นี่ 088 088 979 979 5572 5572 เอาผู้ใดสนใจยังโทรสอบถามรายละเอียดเบิ่ง ให้เราตรวจท้องตรวจหยังให้เนาะ เอา 20,000 กว่าบาทหนึ่ง ตรวจท้องให้เพิ่นเด้อ ค่ามันโทรมาเด้อ ครับผมครับ บรรยากาศตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นนะครับเนาะ เบิ่งย่างเบิ่งควายก็มี เอาแม่ แม่สูงดีให้ สูงดี โคมสามนี่ของไผเนาะ โคมสามนี่ของไผน้อนี่ กล้วยนี่นะ ของเจ้าเจ้าลุง โคมสาม โคมสาม สามตัวนี่จักบาทลุงนี่ 17,000 ตัวแม่หมด 17,000 บาทพะนะ สามตัวนี่ครับ เบิ่งดูครับ แม่สาวน้อย ผู้ใดสนใจเอาไปกินหญ้าอ่อนนอนน้ำใสไปเป็นฝูงเลยครับนี่ สามตัวนี่ เป็นเชือกเป็นปอเรียบร้อยแล้วพุ่น 17,000 บาท ลดได้ ลดได้ ลดราคาได้นะครับ 17,000 บาท ต่อรองเอาเด้อครับเด้อ ต่อรองเอา 17,000 บาทเนาะลุงเนาะ ต่อรองได้ เอาฝากเบอร์โทรไว้แน่ลุง 083 083 460 1963 1963 เอาผู้ใดสนใจก็โทรสอบถามเบิ่ง เอาโชคๆ กันหมานนะครับลุง 17,000 บาทพะนะ สามตัวนี่ครับ ตัวแม่หมด เป็นแต่ต่อครับ เป็นแต่ต่อ ผู้ใดสนใจก็โทรมาสอบถามต่อรองราคาเจ้าของควายนำเบิ่งนะครับ ตลาดก็แปนแต่เช้าแล้วครับ ตลาดแปนเอือดเตือดแต่เช้าเลย โอ้ ควายผู้รอใหญ่ครับ โอ้ ควายพ่อพันธุ์ เอาแม่เบียร์ พ่อพันธุ์ลูกพ่อใดนี่ ลูกเก้าเจริญ แข้วจักคู่ สาม แข้วสามคู่ โอ้ สูงเท่าไหร่พ่งนี่ 160 ครับ เก้าเจริญ แข้วฟันแท้สามคู่ สูง 160 60 บวกพุ้นล่ะครับ เว้ย อย่างใหญ่เลยครับ อย่างใหญ่เลยครับ เขาหางช่วงท้ายเป็นตาหน่ายครับ เขาหางช่วงท้ายเป็นตาหน่าย ครับ เบิ่งเด้อ เสี่ยวนี่จักบะ สูงเท่าไหร่เจ้าว่าน่ะ 160 เท่าไหร่ ลูกชายเก้าเจริญครับ ชายเก้าเจริญ ลูกชายเก้าเจริญ ฟันแท้จักคู่ ฟันแท้สามคู่ ฟันแท้สามคู่ หกเกี่ยว เปิดราคาไว้เท่าไหร่ครับนี่ บ่ขายครับ ฮะ บ่ขาย บ่ขายไหม นี่ เปิดเล่นๆ ก็ได้ตัวนั่นน่ะ กล้วย ฮะ เออ เปิดเว้าให้เพิ่นฟังจักบาท ฮะ เดี๋ยวเปิด 200,000 แล้วเนาะ 200,000 พุ้นนะครับ ลูกชายเก้าเจริญ ลูกชายเก้าเจริญ เราให้จักบาทได้ห่างที่แม่ลูกอะ ลูกชายเก้าเจริญครับ ห้อยพุ่ง เอาไว้ครับ จักบาท เอ้า เดี๋ยวหาอยู่ ลูกชายเก้าเจริญนะครับ ฟันแท้สามคู่ พ่อพันธุ์นะ เพิ่นเปิด 200,000 บาทนะครับ เปิด 200,000 บาท เพิ่นว่าเปิดไว้ซื้อดอก บ่ขายดอกพะนะ ก็เลยบ่เอาเบอร์โทรเพิ่นดอกนะครับ ใช่ เก้าเจริญครับ ผู้ใดสนใจ ยางใหญ่หนาตึบเลยครับ หนาตึบเลย พ่อพันธุ์ฮ้อง 200,000 นะครับ อ๋อ หวัดดีพี่ ได้หยังมา โอ้ย แต่ควาย เตี้ย แม่นาง ขายแล้ว ขายแล้ว โอ้ ครับผมครับ บรรยากาศตลาดบ้านอ่างศิลานะครับ เช้านี้คือสิขอจบคลิปไปเพียงเท่านี้นะครับเนาะ ควายบ่เข้ามาบ่หลายนะครับ บ่มีควายเข้ามา เข้ามาอยู่ก็บ่หลาย เวียดนามส่ำใดส่ำหนึ่ง เวียดนามก็ซื้อเอาหมดแล้ว คนเลี้ยงบ่ค่อยได้ซื้อดอกครับ ฝากพ่อแม่พี่น้องมารับชมรับฟัง ฝากกดติดตามให้ด้วยครับเด้อ สำหรับมื้อนี้ขอได้รับความขอบคุณ สวัสดีครับ